네, 여러분 파울볼을 주의하시기 바랍니다. 박수를 부탁드립니다. 최강 삼성 라이온즈, 최강 삼성 라이온즈, 우리는 우리는 승리의 최강 삼성 라이온즈, 울려 퍼져라 승리를 위한 노래. 우리는 승리의 최강 삼성 라이온즈, 최강 삼성 라이온즈, 자, 오늘도 승리를 향해 끝까지 함께해 주신 우리 팬 여러분들께 다시 한번 감사의 말씀을 드리고요. 3연전 동안 반대편에서 함께 응원해 주셨습니다. 우리 하나이글스 응원단에게도 박수 한 번 더 부탁드리도록 하겠습니다. 전화드리도록 하겠습니다. 자, 잠시 후에 수훈 선수 인터뷰가 이곳 단상에서 진행이 되겠습니다. 시간 되시는 분들은 자리에 하셔서 수훈 선수 인터뷰도 즐거운 시간으로 함께해 주시기 부탁드리겠습니다. 잠시 후에 찾아뵙겠습니다. 그리고 오늘은 키즈런 이벤트가 있습니다. 키즈런 참가자분들은 예정되어 있는 대로 이동을 부탁드리도록 하겠습니다. 응원단 인사드리겠습니다. 차렷 팬 여러분들께 인사 감사합니다.